హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. ఈరోజు రెండవ రోజు భగవద్గీత యథాతథంలోని రెండవ అధ్యాయమైనటువంటి సాంఖ్యయోగము, దీనినే గీతా సారము అని కూడా పిలుస్తాము. ఈ అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుతపదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఎవరైనా నిన్నటి అధ్యాయం పేరు, ఆ అధ్యాయంలో నిన్న మనం ఏం చర్చించుకున్నాము అనేటువంటి విషయాన్ని చెప్పగలిగే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్ ఎవరైనా మొదటి అధ్యాయాన్ని నిన్న మనము చర్చించుకున్నటువంటిది. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్ వింటున్నారు కదా క్లాసు? నిన్నటి అధ్యాయం పేరు కనీసం చాట్ బాక్స్ లోనైనా మెసేజ్ పెట్టేయండి. హరే కృష్ణ. సాయి కుమార్ ప్రభుజీ అర్చన విషాద యోగం పెట్టారు. ఓకే. దేశన అర్చన విషాద యోగం. కళ్యాణి మాతాజీ కురుక్షేత్రం పెట్టారు. ఓకే. ఇంకా
ఎవరు లేరు. ఇద్దరే పెట్టారా మాతాజీ? ముగ్గురు పెట్టారు. ముగ్గురు. సరోజ మాతాజీ అర్జున విషాద యోగం. అందరూ అర్జున విషాద యోగం అని పెట్టారు కదా ముగ్గురు. ఇంకెవరో కురుక్షేత్రము అని పెట్టారు కళ్యాణి మాతాజీ. ఓకే. హరే కృష్ణ. హరి కనీసం రెస్పాన్స్ వచ్చింది. Observing the armies on the battlefield of Kurukshetra, ఒకటి పెట్టారు ప్రభుజీ. జ్ఞాన యోగం పెట్టారు ప్రభుజీ. మాతాజీ పుష్పలత మాతాజీ జ్ఞాన యోగం అని పెట్టారు ప్రభుజీ. కళ్యాణి మాతాజీ కురుక్షేత్ర రణరంగం అని పెట్టారు. ఓకే. భగవద్గీతలో ఉండేటువంటి ఆ 3 వేరు విషయం. ఓకే సరే. హరే కృష్ణ. మాతాజీస్ ప్రభుజీస్ పెట్టారా ఎవరైనా? మాతాజీ హరే కృష్ణ ప్రభుజీ. పెట్టినారు ప్రభుజీ. నంబర్ ఆఫ్ శ్లోకాస్ నిన్నటి అధ్యాయంలోని పుష్పలత మాతాజీ 1-2 కర్మయోగము, భక్తి యోగము, జ్ఞాన యోగం. అవి చాప్టర్స్ ఓకే. మాతాజీ. అదే అవి విభాగాల గురించి చెప్తున్నారు. ఓకే. నేను అనేది మొదటి అధ్యాయంలో ఎన్ని శ్లోకాలు చూసాము నిన్నటి అధ్యాయంలో? 66 శ్లోకాస్ అని పెట్టారు. 66 శ్లోకాలు. హరి ఓం. ఓకే సరే. హరే కృష్ణ. ఓకే సరే. నిన్నటి అధ్యాయమైనటువంటి మొదటి అధ్యాయము కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయము. అది కొంతమంది కురుక్షేత్రం అన్నారు, కొంతమంది రణరంగం అన్నారు. పర్వాలేదు, కనీసం ఏదో గుర్తుపెట్టుకున్నారు. హరే కృష్ణ. అలాగే దాన్నే అర్జున విషాద యోగము అని కూడా పిలుస్తాము. అందులో మొత్తం 46 శ్లోకాలు. మొదటగా ధృతరాష్ట్రుడు యొక్క విచారణ ద్వారా ప్రారంభమైనటువంటి అధ్యాయం అది. అడుగుతాడు, నా కుమారులు పాండు కుమారులు కురుక్షేత్ర రణరంగంలో యుద్ధం చేయడానికి సన్నద్ధులైన తర్వాత ఏమి చేశారు సంజయ అనేది ధృతరాష్ట్రుడు యొక్క ప్రశ్న. సో ఇక సంజయుడు సమాధానంగా ముందుగా ఆ దుర్యోధనుడి యొక్క మనస్తత్వము, అతని యొక్క డిప్లొమసీ అంటే రాజనీతి చతురత ఆయన ప్రదర్శించినటువంటి విషయము వివరిస్తాడు. అంటే ముందుగా ఆ పాండవుల సైన్యాన్ని గురించి, ఆ తర్వాత తన సైన్యాన్ని గురించి, ఇక భీష్మ పితామహుడు శంఖనాదాలు పూరించిన తర్వాత పాండవుల వైపున మరి ఆ ఋషికేశుడు, ధనంజయుడు, సో ధర్మరాజు, వీళ్ళంతా శంఖాలను పూరించడము, అవన్నీ కూడా విజయ సంకేతాలుగా ఉన్నటువంటి ఆ 14 నుంచి 20 వరకు. ఆ తర్వాత అర్జునుడు శ్రీకృష్ణ భగవానులు వారిని అడుగుతాడు, ఓ
ఓ కృష్ణ, నా రథాన్ని ఇరు సేనల నడుమ నిలుపవయ్యా, తద్వారా ఈ రణరంగంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూస్తాను ఒకసారి అని అంటాడు. దయామయుడైనటువంటి భక్త వత్సలుడు, ఎందుకంటే అర్జునుడికి రథసారథిగా ఉన్నటువంటి దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు తన భక్తుడికి మరి రథాన్ని, ఎందుకంటే అర్జునుడు అంటాడు, నా రథాన్ని ఇరు సేనల మధ్య నిలుపు కృష్ణ అని అడుగుతాడు. మరి అది ఇక్కడ భగవంతుడు భక్తుల ఎడ చూపేటువంటి వాత్సల్యం. ఆ విధమైనటువంటి ఆ కరుణ వలన ఆయన అర్జునుడికి రథసారథిగా ఉండి ఆ రథాన్ని సేనల నడుమ నిలిపి, చూడవయ్యా మీ కురువంశస్థులను అంటూ ఆయన అక్కడ అనడము, అక్కడ ఉన్నటువంటి ఆ బంధువర్గం అందరినీ చూసినటువంటి అర్జునుడు శోకతప్త హృదయంతో మోహంతో నేను యుద్ధం చేయలేనయ్యా అంటూ ఒక 4 కారణాలను, లాజికల్ రీజన్స్ చెప్తాడు అర్జునుడు. సో కురుక్షేత్ర రణంగంలో సైనిక పరిశీలనము అనేటువంటి ఆ అధ్యాయంలో అర్జునుడు యుద్ధం చేయకుండా ఉండటానికి చెప్పినటువంటి 4 కారణాలు మొదటి అధ్యాయం నుండి వస్తాయి. ఇంకొక కారణం కూడా ఉంటుంది, 5వ కారణము, అది ఈరోజు చూసేటువంటి అధ్యాయంలో ఉండేటువంటిది. సో మొదటగా కరుణతో కూడినటువంటి వాడై యుద్ధం నేను చెయ్యలేనయ్యా, వీళ్ళందరినీ చంపుకోవడము అంటూ, అలాగే మరి వీళ్ళందరినీ చంపడం వల్ల మేము ఈ ఈ భూలోకం మాట నుంచి ఆ దేవతా లోకాలు, స్వర్గలోకాలు వంటి వచ్చిన మా వాళ్ళంతా లేకపోతే హరే కృష్ణ మాతాజీ. ప్రభుజీ. ఎక్కడి వరకు వినిపించింది? హరే కృష్ణ ప్రభు ఉన్నారా? హరే కృష్ణ ప్రభుజీ. ఎక్కడో అదే ప్రభుజీ, అర్జునుడి యొక్క కారణాలు చెప్తున్నారు ప్రభుజీ. ఓకే, ఇంతేనా? ఇదేనా ఇక్కడ? ఎస్ ప్రభుజీ. హరే కృష్ణ. సో అర్జునుడు యుద్ధం చేయకుండా ఉండడానికి 5 కారణాలు చెప్తాడు. అందులో 4 కారణాలు మొదటి అధ్యాయంలోనివి. ఒకటి, కరుణతో కూడినటువంటి వాడై వీళ్ళందరినీ నేను వీళ్ళందరినీ చంపుకుంటే ఎలా అని మోహానికి గురి అయినటువంటి వాడు. వీళ్ళందరినీ చంపుకోవడం వల్ల
మేము అనుభవించేటువంటి రాజ్యం ఆనందాన్ని అనుభవించగలము అంటూ, అలాగే వీళ్ళందరినీ చంపినటువంటి ఈ దుర్మార్గులను చంపినట్లయితే మరి మాకు పాపమే అంటుకుంటుంది అని పాపభీతి. అలాగే ఈ కురుక్షేత్ర యుద్ధంలో జరిగినట్లయితే మరి ఇక ఆ మార్గ నిర్దేశకులుగా ఉండేటువంటి వాళ్ళంతా కూడా మరణించిన తర్వాత పిల్లలు, ముసలి వాళ్ళు, స్త్రీలు మాత్రమే మిగిలిపోతారు. తద్వారా వంశ కులక్షయం అవుతుంది అంటూ చెప్పడం. అలాగే ఈ కురుక్షేత్ర యుద్ధంలో మేము గెలుస్తామా వాళ్ళు గెలుస్తామా అనేది కూడా ఇంకా నిశ్చయించబడలేదు అనే ఒక అనిశ్చయమైనటువంటి స్థితిగా చెప్పి నేను యుద్ధం చెయ్యనయ్యా అంటారు. అలాగే ఆ అధ్యాయంలోని చివరి శ్లోకంలో సంజయుడు ధృతరాష్ట్రుడితో చెప్తాడు, మరి అర్జునుడు తన అంటే ధనుర్బాణాలను పక్కన పడవేసి ఆ రథంలో కూర్చుండిపోయాడయ్యా అంటూ చెప్తాడు సంజయుడు. ఏవముక్త్వార్జున సంఖ్యే రథోపస్థ ఉపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్న మానస అంటూ చెప్తాడు. అంటే రణరంగంలో అర్జునుడు మరి ఆ విధంగా పలికి తన ధనుర్బాణాలను పక్కన పడవేసి దుఃఖం చేత మనసు ఉద్విగ్నం కాగా రథంలో కూర్చుండిపోయాడు అని చెప్తాడు. ఎప్పుడైతే ఆ విధంగా చెప్తూ ఉన్నాడో ధృతరాష్ట్రుడు ఒక రకంగా సంతోషపడేటువంటి అవకాశం ఉంది. ఎందుకంటే పాండవుల వైపున అర్జునుడు మేటి విలుకాడు, ముఖ్యమైనటువంటి యుద్ధ వీరుడు. అటువంటి అర్జునుడే యుద్ధం చేయట్లేదంటే ఎలాగో ఇక పాండవులు యుద్ధం చేయరు, రాజ్యం నా కుమారులకు వస్తుంది అనేటువంటి ఒక మానసికమైనటువంటి స్థితిలో ఉండి ఆయన కొంత సంతోషం పడేటువంటి అవకాశం ఉండేటువంటి అంటే ఎదురుగా ఉన్నటువంటి వాళ్ళే కాబట్టి సంజయుడు ఆ ధృతరాష్ట్ర యొక్క మానసిక స్థితిని అంచనా వేసి ఇంకా చెప్తున్నాడు. సో ఇక్కడ మరి ఎప్పుడైతే అర్జునుడు ఆ విధంగా రథంలో ఉండిపోయాడో మరి ఆ కృష్ణ భగవానుడు, మధుసూదనుడు అయినటువంటి కృష్ణుడు అర్జునుడితో ఇలా అంటున్నాడే అంటూ మొదలు పెడుతున్నాడు. అంటే ఆ ధృతరాష్ట్రుడు యొక్క స్థితిని గమనించినటువంటి సంజయుడు ఆ పాండవులు పక్షాన శ్రీకృష్ణ భగవానుడు ఉన్నాడు అనేటువంటి విషయాన్ని గుర్తు చేస్తూ ప్రారంభిస్తూ ఉన్నాడు ఈ అధ్యాయంలో. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విసీదంతమిదం వాక్యం ఉవాచ మధుసూదన. మరి ఆ సంజయుడు ధృతరాష్ట్ర మహారాజా ఉదయంతో ఉన్నటువంటి హృదయంలో శోకమును ఏర్పరచుకొని కంటి నిండా నీరు నింపుకున్నటువంటి అర్జునుడిని చూసినటువంటి ఆ దేవాది దేవుడైనటువంటి మధుసూదనుడు ఈ విధంగా పలికాడు అంటూ సంజయుడు అక్కడ ఎందుకంటే ఇక్కడ
హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. స్క్రీన్ షేర్ నేను చేస్తాను ప్రభుజీ, లేదంటే ప్రభు వినిపిస్తున్నారు ఇప్పుడు వినిపిస్తుంది ప్రభు. ప్రభు. స్క్రీన్ షేర్ చేస్తారా మీరు? నేను చేస్తున్నాను ప్రభుజీ. ఎందుకు ఇవాళ మళ్ళీ ఇది అయిపోయింది కదా ప్రభు? హరే కృష్ణ. ఎస్ ప్రభుజీ, ఇక్కడ నుంచి చెప్పాలి. హరే కృష్ణ. ఓకే, క్లియర్. లేదు ప్రభుజీ, వాయిస్ బ్రేక్ అవుతుంది ప్రభుజీ. వీడియో కూడా ఆఫ్ చేసుకోండి ప్రభుజీ, లేదంటే. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. వినిపిస్తుంది? వినిపిస్తుంది ప్రభుజీ. ఓకే, వీడియో ఆఫ్ చేసుకుని చెప్పండి ప్రభుజీ. అదే ప్లీజ్ చేయండి ప్రభు. హరే కృష్ణ. సో సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి అంశము, శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్నటువంటి అర్జునుడు చూసినటువంటి శ్రీకృష్ణ భగవానుడు మరి ఆ మధుసూదనుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఈ విధంగా అంటూ ఉన్నాడయ్యా అంటూ ధృతరాష్ట్రుడితో సంజయుడు చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటిది. సో ఈ శ్లోకంలో ముఖ్యంగా శ్రీకృష్ణ భగవానుణ్ణి మధుసూదన అనేటువంటి పదం ఉపయోగించడంలో ముఖ్యమైనటువంటి అర్థం ఏంటంటే, శ్రీకృష్ణుడు మధు అనేటువంటి ఒక రాక్షసుని సంహరించినటువంటి వాడు. మరి ఇక్కడ అర్జునుడు అటువంటి ఆ అపార్థము మోస్తారు మరి అర్జునులో కలిగినటువంటి ఆయన. సో మరి అటువంటి ఆ శ్రీకృష్ణ భగవానుడు అర్జునుడితో ఈ విధంగా అంటూ ఉన్నాడయ్యా అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి ఏమంటున్నాడట, కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. సో శ్రీకృష్ణ భగవానుడు అర్జున్తో అంటున్నాడట, ఓ అర్జున, నీకు ఈ కల్మషాలు ఎక్కడి నుండి వచ్చాయి? ఇవి గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. ఎందుకంటే ఇవి ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తుంది నిన్ను అంటూ
క్షత్రియుడిగా తనకు యుద్ధం చేయవలసినటువంటి ఆవశ్యకత వచ్చినప్పుడు క్షత్రియుడిగా అతడు యుద్ధం చెయ్యాలి. మరి ఆ యుద్ధం చేయవలసినటువంటి సమయంలో నేను యుద్ధం చేయలేను, వారు నన్ను వధించినా పర్వాలేదు అంటూ అర్జునుడు ధనుర్బాణాలను పక్కన పడవేసి ఆ రథములో కూర్చుండిపోయాడు. సో అందుకే శ్రీకృష్ణ భగవానుడు అర్జున్తో అంటున్నాడు, మరి ఈ పాడుబుద్ధి నీకు ఎక్కడి నుంచి వచ్చిందయ్యా, ఈ కల్మషాలు ఎక్కడి నుంచి నీకు వచ్చాయి? క్షత్రియుడిగా నీ ధర్మం ఇది కాదు కదా, ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగినటువంటిది కాదు. మరి నీవేమో నీ బంధుమిత్రులు వాళ్ళు అనుకుంటూ యుద్ధం చేయ మరి విధంగా నీవు యుద్ధం చేయకపోయినట్లయితే నీకు అది అపకీర్తిని కలగజేస్తుంది, ఆ పతనం చెందుతావు అర్జున అంటూ చెప్తున్నాను. హరే కృష్ణ ప్రభు. సో ముఖ్యంగా మనకి ఈ అధ్యాయంలో ఇంతకుముందు చూసాము, ధృతరాష్ట్రుడు పలికినప్పుడు ధృతరాష్ట్ర ఉవాచ అన్నారు, అర్జునుడు సంజయుడు మాట్లాడుతున్నప్పుడు సంజయ ఉవాచ అన్నారు, మరి అర్జునుడు మాట్లాడుతూ ఉన్నప్పుడు అర్జున ఉవాచ అన్నారు. శ్రీకృష్ణ భగవానుడు సందేహం ఇస్తూ ఉన్నప్పుడు ఆ సందేశాన్ని తెలియచేసేటప్పుడు శ్రీ భగవాను ఉవాచ అని అంటున్నారు తప్ప శ్రీకృష్ణ ఉవాచ అని వ్యాసుల వారు ఎక్కడా కూడా భగవద్గీతలో ఉపయోగించలేదు. ఎందుకంటే మరి ఆ భగవానుడు పదానికి అర్థాన్ని, హరే కృష్ణ ప్రభు వినిపిస్తుందా? కొంచెం బ్రేక్ అవుతుంది ప్రభుజీ వాయిస్. ప్రభు మరి చదివారా? ఓకే ప్రభుజీ. వినిపించలేదా నా వాయిస్? ఇప్పుడు కొంచెం కట్ అవుతుంది ప్రభుజీ. మాతాజీ ఎలా ఉంది మాతాజీ వాయిస్ ప్రభుజీది? బాగా బ్రేక్ అవుతుంది ప్రభుజీ, క్లియర్ గా లేదు ప్రభుజీ. హరే కృష్ణ. బాగా బ్రేక్ అవుతుంది. బాగా అవుతుందా మాతాజీ? బాగా బ్రేక్ అవుతుంది ప్రభుజీ. ప్రభు మీరు కంటిన్యూ చేయండి, లేకపోతే నేను లివ్ అవుతాను. రామకృష్ణ ప్రభు. ఓకే ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. మీకు నాకుందా ప్రభు హోస్ట్? మీకుంది ప్రభుజీ. ఇస్తాను మీకు ఒక్క నిమిషం. లైవ్ ఆఫ్ చేసేనా ప్రభుజీ? ఉండనండి, కంటిన్యూ చేయండి. ఏమవుతుంది? ఒక్క నిమిషం. వచ్చిందా ప్రభు హోస్ట్? వచ్చింది ప్రభుజీ. కంటిన్యూ చేయండి ప్రభు. అనవసరంగా పాపం వాళ్ళకి డిస్టర్బెన్స్. ఎందుకు ఇలా అవుతుంది ఇవాళ?